7번의 멈춤, 한 번의 기환. 수축을 풀고 자유로 돌아오는 길. 네 번째 여행지 비엔나. 이별의 왈츠. 비엔나는 조용한 격식을 갖춘 도시였다. 트램이 매끈한 레일 위로 미끄러지듯 지나가고 거리의 돌바닥은 오래 묵은 정숙을 품고 있었다. 그는 늦가을의 차가운 공기에 코트킷을 세우며 시내로 걸어 들어갔다. 나시마르크트의 채소 상자 위로 가을빛이 얕게 반사되었고 굽는 버터 냄새와 사과향이 뒤섞여 코끝을 찔렀다. 간단한 점심으로 콜라씨를 먹고 커피를 마실 때 뜨거움이 식도로 내려앉으며 긴장이 조금 풀렸다. 비엔나는 그에게 휴식을 권하는 도시처럼 보였다. 의자에 앉아 등받이에 몸을 맡기고 관의 현을 따라 숨을 고르게 하라는 듯. 오후에는 카페 자허에 들렸다. 검은 재킷의 웨이터가 놓아준 자어 토르테의 단면은 정교했고 초콜릿 코팅 위로 반짝이는 빛이 얇게 앉았다. 포크가 들어갈 때마다 케이크의 질감이 부드럽게 무너졌다. 그는 혀끝에서 천천히 녹아내리는 달콤함을 따라 작은 행복이 퍼지는 것을 느꼈다. 창밖으로는 우산을 든 사람들이 지나갔다. 재킷 옷깃에 매달린 낙엽 하나가 도로 위에서 빙글 돌았다. 이 도시는 서두르지 않는 법을 알고 있다. 그런 생각을 하며 그는 컵의 따뜻함을 두 손으로 감쌌다. 그 순간만큼은 무엇을 해야 한다는 오래된 심각함이 뒤로 물러났다. 그러나 평온은 길게 머물지 않았다. 어느 저녁 그는 슈테판 대성당 앞 광장을 지나고 있었다. 종각의 어둠이 내려앉은 시간, 거리 악단이 푸른 도나우를 연주하기 시작했다. 선율은 선선한 밤 공기를 타고 가볍게 떠올랐다가 광장 위로 느리게 번져갔다. 몇 쌍의 노부부와 젊은 연인들이 자연스레 원을 그리며 춤을 추었다. 팔과 팔이 단단히 얽히고 발끝이 부드럽게 회전하는 고요한 기쁨. 그 광경이 어느 틈엔가 그의 가슴을 깊숙이 찌르고 지나갔다. 불쑥 오래전 거실의 불빛과 음악이 떠올랐다. 어린 소파, 너무 좁은 공간, 서로 발을 밟고 깔깔 웃던 젊은 날의 그와 그녀. 그 기억은 오랫동안 봉인되어 있던 서랍처럼 갑자기 열렸고 안에 갇혀있던 공기가 폭발하듯 흘러나왔다. 시야가 서서히 흐렸다. 그는 눈을 감았다 떴으나 뜨거운 이물감이 안구 뒤에서 뭉텅이로 밀려 올라와서 더는 광장을 볼 수 없었다. 전혀 준비되지 않은 이별의 잔향이 음악을 따라 그의 심장에 공으로 박혔다. 그는 서둘러 광장을 벗어났다. 골목의 가로등 아래 인적 드문 모서리에 기대어 그는 마침내 억눌러 두었던 울음을 토해냈다. 어깨가 들썩이고 숨이 흐트러졌다. 한때 사랑했던 사람을 붙잡아 두려다 상처가 깊게 남긴 말들, 서리가 내리듯 차갑게 식어버린 저녁 식탁, 서로의 불안을 방패처럼 들어올리던 장면들, 모든 것이 순식간에 눈앞을 지나갔다. 차가운 공기는 뺨에 눈물을 금세 식혔지만 그의 응어리는 쉽게 녹지 않았다. 한참을 울고 나서야 그는 겨우 호흡을 고르고 숙소로 돌아왔다. 침대 옆 물잔에 비친 천장의 빛이 떨리면서 마음도 함께 떨렸다. 다음날 그는 벨베테르 궁전으로 향했다. 정원에서 바람이 잔잔했고 미미한 햇빛이 분수대 위에 얕은 물위를 어루만졌다. 상관없는 듯 고요한 풍경이 오히려 마음을 안정시켰다.
미술관 안으로 들어가 복도를 돌 때 사람들의 발걸음은 자연스레 한 방향으로 흘렀다. 클림트의 키스 앞이었다. 금빛의 장막 아래 서로를 감싸는 두 인물, 얼굴을 기울여 닿기 직전에 숨, 천천히 포개지는 손과 손, 무늬가 다른 두 세계가 만나는 지점, 그는 거기 오래 서 있었다. 화면 속의 사랑은 영원처럼 보였지만 동시에 금박의 틈 사이로 바람이 드나드는 것 같았다. 사랑은 붙잡아 둘 수 있는 형태가 아니라 흐르는 상태일지도 모른다. 그 생각이 마음속에서 낮고 길게 울렸다. 그는 벤치에 앉아 오래 숨을 고른 뒤 가만히 눈을 감았다. 46번의 심각함은 사랑을 하나의 과제로 만들었고 25번의 수축은 가슴을 닫아 공포로 호흡하게 했다. 그러자 관계는 겨우 두려움의 계약이 되었다. 이제야 이해했다. 사랑이 흐르려면 먼저 수용이 켜져야 한다. 사랑을 부정하지 않고 상실을 타인의 잘못으로만 돌리지 않고 떠나간 시간을 애도하는 데서 시작되는 수용. 그때서야 비로소 아주 작은 기쁨이 날개를 편다. 기쁨은 사건이 아니라 태도라는 것을 그는 뒤늦게 체감했다. 그날 해질녘 그는 도나우 운하 쪽으로 걸었다. 텅 빈 산책로에 낙엽이 흩어져 있었다. 벤치에 앉아 가방에서 접이식 메모지를 꺼냈다. 그는 짧은 편지를 썼다. 미안했어. 사랑하려다 두려워했어. 널 붙잡으려던 소나기에 내 두려움이 묻어 있었어. 이제 놓아줄게. 내가 나였고 내가 너였던 몇몇 순간들을 고이 간직한 채로. 그는 편지를 단정히 접어 운하의 잔물결 위에 띄웠다. 종이는 금세 젖었다. 물결이 그것을 서서히 멀리 데려갔다. 그는 손바닥을 가슴에 올리고 아주 천천히 날숨을 길게 뽑아냈다. 가슴 안쪽에 매듭이 한 줄 풀리는 감각이 분명했다. 며칠 뒤 그는 쉔브른 궁전 정원을 홀로 거닐었다. 나무들은 이미 잎을 벗었고 갈색의 가지들이 선율처럼 반복되었다. 정원의 긴 회랑을 통과할 때마다 사각거리는 소리가 발끝에서 났다. 하늘은 얕게 맑았다. 그는 전날 밤 꿈을 떠올렸다. 꿈속에서 그녀는 미소 지었고 그는 망설임 없이 말했다. 미안해. 말이 공중에서 가벼워졌다. 눈을 뜨고도 한동안 그는 그 꿈의 공기를 호흡했다. 이제 애도할 수 있겠다. 그는 생각했다. 애도가 끝난 자리에는 늘 빈 공간이 생긴다. 그 빈자리를 서둘러 무엇으로 채우지 않는 연습을 그는 조금씩 배우고 있었다. 정원 연못 가장자리에 앉아 잔잔하게 일렁이는 자신의 얼굴을 보았다. 이제 놓아주자. 그는 낮게 말했다. 그 말은 그녀를 향한 것이자 자신을 향한 것이기도 했다. 붙들려 있던 마음의 수축이 스르르 풀리며 가슴 안쪽으로 얇은 바람이 스며들었다. 따뜻하지도 차갑지도 않은 정확히 지금의 온도를 가진 바람. 그 바람은 오래된 응어리의 가장자리를 부드럽게 닦아냈다. 놓아주어야 돌아온다라. 오래된 격언 같았지만 지금은 처음으로 진실처럼 느껴졌다. 돌아온다는 것은 사람이 돌아온다는 뜻이 아니라 자유로워진 마음이 자기 자리로 돌아온다는 의미였다. 그날 저녁 숙소로 돌아오는 길에 그는 작은 꽃집 앞에서 발을 멈췄다. 선반이 투명 유리병에 담긴 하얀 작은 국화 몇 송이가 눈에 들어왔다. 그는 망설이다가 국화 한 다발을 샀다. 숙소에 도착해 유리컵에 물을 채우고 창가에 그것을 두었다. 꽃잎이 밤 공기와 만나 미세하게 떨렸다.
그는 의자에 앉아 한동안 그 떨림을 지켜보다가 노트를 펼쳤다. 그리고 천천히 적었다. 사랑을 붙잡으려 했을 때 마음은 움츠러들고 놓아줄 때 비로소 사랑은 다른 모습으로 돌아온다. 잠시 펜을 멈춘 뒤 한 줄을 덧붙였다. 놓아주기란 떠나보내는 기술이 아니라 자신을 다시 품는 일이다. 불을 끄고 누워 창밖을 바라보았다. 광장의 음악은 들리지 않았지만 그의 가슴에는 아직 잔향이 남아있었다. 밤이 깊어갈수록 그 잔향은 소리에서 호흡으로, 호흡에서 고요로 바뀌었다. 그는 이 고요를 피하지 않기로 했다. 고요가 그를 비워내고 그 빈자리로 평화가 들어오는 것을 허락하기로 했다. 그리고 아주 늦은 밤 그는 조용히 눈을 감았다. 왈츠의 첫걸음을 떼듯 마음은 부드럽게 회전하며 다음 장면을 향해 나아갔다.